আমার কাছে তুমি মানে সাত রাজার ধন, আমার কাছে তুমি মানে অন্যরকম। আমার কাছে তুমি মানে আমার পোষা পাখি, দিনে রাইতে চোখ বুজিয়া আমি তো আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্য আমার মনটা খুব বালা। আর দেখতা পাররা আপনারা, আমি একটা মানে জ্যাকেটর উপরে, একটা হুডির উপরে আর একটা অইলো গি আমি জিন্সর জ্যাকেট পিন্দিছি, কিন্তু কিতার লাগিয়া? কারণটা লাগি এখন বাজে টাইম পুরা 6:30, 7টা মনে অই গেছে, নায় নি? অয়। এখন প্রায় 7টার কান্দাত অই গেছে। আর আজকে আমরা যাইরাম অইলো গি ডিবির হাওর, আর আপনারা সবাই জানইন যে ডিবির হাওর যত ইয়ার্লি যাওয়া যাইবো তত বালা, মানে যত আগুয়ান যাওয়া যাইবো তত বালা। সো আজকে আমার লগে যাইরা লাগে আমার বন্ধু মান্না। সো মান্নারে একটু ইন্ট্রোডিউস করিয়া দিলাই, দেন আমরা বারই যাইমু, কজ খুব তাড়াতাড়ি আমরা যাইতে অইবো ই জাগা থাকি আজকে, কারণ already late. So Manna বন্ধু, কিতা খবর? তুমি যে, আচ্ছা, তুই তো ডিবির হাওর আইজ পয়লা যাইরে, নায়? অয়। হ্যাঁ? অয়। তোর ওটা শরম নাই ওটা? আমি ইবার মনে অইলা 4 নম্বর বার মনে অয় যাইরাম, কিন্তু আমি ব্লগর খাতিরে, আর আমার বন্ধু আমারে কালকে খুব কইছে, "বন্ধু, আমি তো ডিবির হাওর কুনুদিন গেছি না, স্বপ্ন দেখি ডিবির হাওর।" বন্ধু, স্বপ্ন দেখোস না নি? ঠিক আছে, তুমি বন্ধু হিসাবে তুমি দেখতে লইছো আমার ডিবির হাওর দেখাইতে, আইও আজকে ডিবির হাওর দেখি। সো আজকে এখন আমরা যাইমু গি ডিবির হাওর, রাস্তার হালকা দুই একটা ফুটেজ দেখবা, দেন অউ জাগাত যাইমু। বিশেষ করি আমরা যাইরাম কি ব্লগর লাগি আর ফটো তুলার লাগিয়া। সো হিনো আমরার আরো ফ্রেন্ড দুই একজন আছইন, তানরে অন্য কইছি আওয়ার লাগিয়া। সো এখন আমরা বাসার থাকি বারই যাই, জাগাত গেলে দেখাইবো। ওকে। সো গাইস, কাহিনী অইলো গি আজকে কিন্তু আমার ক্যামেরা হ্যান্ডেলর লাগি কিন্তু বন্ধু মান্নায় হ্যান্ডেলিং কররা। সো একটু শেক টেক, একটু প্রবলেম অইতো পারে। সো আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর বন্ধু, let's go, চলো। ও, ঠান্ডা। আচ্ছা। আমি নিজের থেইকা বেশি আমি তোরে ভালোবাসি, আমার মনের আকাশেতে তুই তারারে ভিনদেশি। ওই আমি নিজের থেইকা বেশি আমি তোরে ভালোবাসি। So guys, already আমরা আইতে আইতে প্রায় 40 মিনিট লাগছে, যদিও বা মান্নায় খুব স্লো গাড়ি চালাইছইন, আমার চুলুল নষ্ট অই গেছে তান স্লো গাড়ি চালানি আর কি। তো যাই হোক, খুবই বেশি ঠান্ডা, আমার দাঁতত লাগি গেছে, আমি মাততে পাররাম না। আর বন্ধু রানারে লগে আমরা রিসিভ করছিলাম কি জৈন্তা বাজার থাকি, কিন্তু তাইন কেনে জানি অপু ভাইর টিকটকো আইতা পারইন, কিন্তু আমার ইউটিউবো আইতা পারইন না। আমি ই দুঃখখান আমি কেউরে দেখাইতে পারি না। তুমি একটু বন্ধু রানারে দেখাও। বাসা গো, বাসা। কিন্তু তুমি আমার লাগি কিন্তু আর বন্ধু তাই কষ্ট করি না ঘুমাইয়া উঠছে, মান্নায়ও সেম। মান্নায় তো টোটালি মনে হয় ঘুমাইছেও না, জানি না, তার চোখ ফুলা, বাট আমি 3-4 ঘন্টা ঘুমাইছি। আর thank you so much বন্ধু ফয়সলরে না ঘুমাই আমারে তুলিয়া দেওয়ার লাগি। আর আপনারারে আগে কইরাম, শাপলা বিল অলরেডি আমরা ডিবির হাওরর সামনে আছি, পিছে আপনারা দেখতে পাররা। আর আগে কইরাম যে না ঘুমাইয়া, কিন্তু আমার কাছে ঘুম সব থাকি বড়, আর না ঘুমাইয়াই আমি ব্লগটা কররাম। দয়া করিয়া পুরা ভিডিওটা দেখবা, শেয়ার করবা। আর কিতা কইতাম, তো কিছু কওয়ার নাই বন্ধু, কওয়ার আছে নি কিছু? সো আও আমরা অন থাকি যাই। আর আজকে মনে হয় নৌকা চালাইবা আমরার রানায় আমরারে। তো যাই হোক, চালাইতাম না, আমি যাইমু লগে। লগে যাইবা আর কি। আমি তো আবার বুঝো না, আমি মানে আমার যেন যাই, আমার বন্ধু বা আমার ভাই ব্রাদার যারাও আছে, কেউ একজন থাকাও লাগে, মানে কেউরে ছাড়া আমি যাই না কুনুখানো। তো এর লাগিও আর কি। আর আমার মান্নাগুতা আজকে কষ্ট করের, যদিও বা মানে বুঝলাম না, মানে হে এর আগে তো এরকম ধরছে, করছে করি আমি জানি না, করছস নি এর আগে? না, না। এর আগে তো ভিডিও করছস না, সো একটু প্রবলেম অইতেও পারে। খাপা খাপি অই যায় তো ভিডিওর মাঝে। খাপা খাপি অই যায় বা একটু খাইতে অই যায়, আগে একটু খাইতে আসলো। তো যাই হোক, আপনারা দেখতা পাররা তো কাপলা। ইনো বুঝলাম না, ক্লিয়ার বুঝা যার কি যার না। তো আগে নৌকা লইলে, নৌকা লইয়া উঠার বাদে বুঝা যাইবো নে কতটুকু। আগে আমার একটা ফটো তুলিয়া দেও ভাই। তুলমু, তুলমু। ও, আইছইন ফটো। আইছইন মডেল আইছইন। আইও ফটো। আইও ফটো। আগে না, আমি কই বন্ধু, হ্যাঁ? সানি আর তুই যে, সানি তারা আইছলে। এই সময় গিয়ে না ফটো তুলতে তুলতে ফাটাই ফালাই দে। আজকে আমার কথা আছে, আমি কইছিলাম ফাটাই আইছে না। তো যাই হোক, নৌকাত যাই গি বন্ধু, ব্লগটা আগে যাই গিয়া, গিয়া করিলাই, আইতে সময় ফটো তুলমু। অইবো নি? তো আগে যাই গিয়া, ওকে। সো গাইজ, এই মুহূর্তে আমরা আছি অইলো গিয়া নৌকার মাঝে, আর নৌকার রেট অইলো গিয়া আপনার 400 টেকা। সো কেউ যদি আইতে চাইন, 400 টেকা অউ জাগাত পে করিয়া দেন অইলো গিয়া নৌকা লইয়া যাইতে অইবো। নৌকার সিস্টেমটা অইলো গিয়া দুই সাইড আছে, ও সাইডে দিও শাপলা আছে, ও সাইডে দিও আছে, আর আমরা এখন বর্তমানে ও সাইডে দিয়ে আছি। আর ই সাইডে দিয়ে কেমন জাগা ভাই ঘুরি আইমু? কত সময় ঘুরমু ই সাইডে? ভাই, ই সাইডে দিয়ে কত সময় ঘুরমু আমরা? সময় আপনার লগে নাই। আমরা তো একটু ফাস্ট করবার। আচ্ছা, আমরা তো নিজর মানুষ মনে অইলো, যদি বাইরে কেউ আয়, তে তারার হিসাব কিলান অইবো? 40 মিনিট। তো 40 মিনিটর লাগি আপনারার 400 টেকা, আপনারা আইলে এক সাইডে, ও সাইডেও যাইতা পারবা, হ সাইডেও যাইতা পারবা। Up down 20 minute লাগে আর কি। তো যাই হোক, 10 মিনিট, 10 মিনিট, আর অইলো গি আপনার আর 20 মিনিট অইলো গি আপনারা থাকতা পারবা। আর ভাইর নামটা কিতা জানি? রিপন, আলামিন। সো, নৌকার নাম অইলো গি রিপন, যাই হোক, ভাইর নাম অইলো গি আলামিন। সো, আইলে ভাইরে লইয়া যাইতা পারবা আপনারা। আমার রানার ক্লোজ মানুষ। তো যাই হোক, এখন যাই আমরা ভিতরে দিয়া, দেখি শাপলার ভিউ দেখি। আর গতবার আইছলাম কিন্তু সেম জাগা, সেম ভাবে, সেম রাস্তায় গেছলাম, বাট কিছু চেঞ্জ অইছে না, এক্সট্রা কিছু অইছে না। আর আজকে আইতে আইতে অবশ্য অবশ্যই রইদ উঠি গেছে, যার কারণে বুঝলাম না শাপলা সুন্দর করি দেখাইতে পারমু নি। যত আমরা আগুয়ানোর ট্রাই করি, জীবনে আগুয়ানোর অয় না। ই এক দুঃখটার কারে দেখাইতাম। আর মান্নায় যেলান গাড়ি চালাইছে, আমি অত সুন্দর করিয়া সকালে স্প্রে টিস্প্রে মারিয়া চুল টুল ঠিক করিয়া আইছলাম, সব নষ্ট, বরবাদ। আর তার ফটো তুলতে তুলতে সবে গিয়া তার আইডিটা একটু চেক করি আইবা, নিচে লিংক আছে, রানার আইডি লিংকও আছে, আমারও আছে, গিয়া শাপলা বিলর ফটো পাইবা, ডিবির হাওরর, আর ফ্রেন্ড রিকোয়েস্ট পাঠাইবা, ফলো করবা। সো, মান্না, চলো। শোনো সারা মনে, এসেছো গোপনে, মুখে বলেছি যে নিও না তো টেনে, অজানা কি ভুলে সাজা কেটে চলি, জানি শুধরানো হবে না কখনো, তবু গভীরে সে থাকে গভীরে, যারা কাছে সে ছিল গভীরে, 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 সে থাকে গভীরে, যারা কাছে সে ছিল গভীরে, সে পাশে নাই, কি জানি নাই, সে পাশে নাই, কি জানি না। Roses be red light, violets are dying, outside I'm smiling. So guys, আমরা দেখতে দেখতে ভিতরে মন্দিরর কান্দা যাচ্ছি, পিছে আপনারা মন্দির দেখতা পাররা। আর মেইন কাহিনী অইলো গি আসলে ই জাগাত ব্লগ করার থাকি ফটো তুলতে বেশি ইচ্ছা অয়, খালি ফটো তুলছি আমরা অত সময়। আর মেইন কথা অইলো গি আজকে আমার বন্ধু রানা, হে মানে তার কাছে টিকটক, যেমন তুই টিকটক করতে পারস, আর ইউটিউবও কিতার লাগি মারতে পারস? টিকটক আমি করি না রে। না, করো না। এতে ফুরিন্তর লাখান টিকটক করে ড্রাফটও রাখে আর কি। বাদে ওগুন দেখে, যেলান ফুরিন্তর লাখান রাখইন প্রাইভেট করি, ওলান সেম ওলান হে রাখে। তো আজকে তুমি ক্যামেরার সামনে তুমি টিকটকর ভিডিও করবায়, ঠিক আছে তো? হ্যাঁ? আর না, আর আজকে কত অইলো গি, আয়োজনের আজকে একটা ডেয়ার আছে, যদি তার ভিডিওত 5000 লাইক অয়, তে নেক্সট ভিডিওত তে 5000 লাইক আজকে ডেয়ার অইতো না বন্ধু, লাইক আজকে অইলে ভিডিও আর এত করবো। তুমি আজকে যদি 5000, আজকে হোক আর মনে করো তোমার এক সপ্তাহ পরে হোক, যদি ভিডিওত 5000 লাইক অয়, তে তোমারে নেক্সট ভিডিওত না আনিয়া গোসল করানি অইবো। আচ্ছা, ওকে। তো যদি ই ভিডিও ইটা, ই কথার উপরে এগ্রি আছো নি? এগ্রি। যদি ই ভিডিওত 5000 লাইক অয়, ই জাগাত নায়, বাট কুনু একটা ঠান্ডা জাগা। না, কুনু একটা ঠান্ডা জাগা না, না, আমরা আবার আইমু। না, ইটা বাক্কা মাল লাগে। না, সমস্যা নাই, আমি খরচ করিয়া ইয়া যদি না গোসল আমি লই আইমু, আর রানা আছে, নৌকা লই আইবো। ওকে, সমস্যা নাই, সুইমিং করাই আইমু গিয়া, না, সুইমিং গিয়া কে টেকা খরচ করতো? হিনো থাকি না বেটা, বেশি টেকা খরচ। তো কথা অইলো গিয়া, নেক্সট ভিডিও তার অনো অইবো, যদি 5000 লাইক অয়, জনি আইয়া অনো গোসল করবো, আমরাও লগে থাকমু, লগে রানাও লগে থাকবো। তো আপনারা অবশ্যই অবশ্যই লাইক দিবা, 5000 লাইক দিবা। আর দেখেন আমরা মন্দিরর কান্দা যাইছি, মন্দিরর উপরে যাই, আর গিয়া দেখি ইন থাকি ফুটেজ কিলান অয়, ভিউ কিলান অয়, আর কিছু করার নাই। Let's go. আও বন্ধু। ফটোশুট চলে না নি? কিতা রে, আর বাদ দে, আর কত ফটো তুলতি? আমার ফোনটা চার্জার। আমার বন্ধু তারা ঘুম থাকি তুলিয়া নিয়া ফটো ইয়ো বানার, ফটোগ্রাফার বানার। আনন্দ দিয়া। কিতা ফটো অইছে দেখি? 101। ও বেটা, সেরা অইছে। না, আর সেরা অইতো, আমার একটা তুলিয়া দিস। ও সেম ওলা আমারে তুলিয়া দিও। মান্নার পোজ দেখো, মান্নার পোজ দেখো। সো গাইস, আপনারা নৌকা দি যদি আইন, আওয়ার পরে ঠিক ও সাইডে আওয়ার পরে পড়বো লাগে ও মন্দিরটা। মন্দিরটার বয়স কত এখনো কেউ একুরেট কইতা পাররা না, বাট বাক্কা প্রাচীন আর কি, বাক্কা আগর। সো এই জাগাত পিকচার খুব সুন্দর অয়, আপনারা এখন স্ক্রিনের মাঝে পিকচারটা দেখতা পাররা যেটা আমরা এই জাগাত তুলছি। সো রানা, চলো বন্ধু। আর কত লাগে আমার মান্নারে লই আইছি না নি? আবে, আবে। আবে দে। মান্নারে লই আইছি। খালি ফটো তুলে ভাই। ভিডিও করার লাগি আইছি, যে ভিডিও করতে না। খালি ফটো তুলে, খালি ফটো তুলে। ই জাগা যাই বা ভিডিও করার সময় পাইতা না, খালি ফটো তুলে। খালি ফটো তুলবে। আর ফটো তোলার লাগি আমরা সিরিয়াল তো, সিরিয়াল লওয়া। সিরিয়াল লওয়া লাগে, ফটো লাগে, ফটো তোলার লাগি সিরিয়াল লওয়া লাগে। ভাই, একটু আসেন ভাই। আইও, আইও। তো আমারও ভাই আছইন, ভাইর লগে তোমার ই জাগাত, ও, তার নৌকা আছে। সো যদি কেউ আইন ভাইর লগে, ভাইর ফেসটা ভালা করি চিনিয়া রাখো ভাই। ও ভাই, ও ভাই, ও, ঠিক করে, সুন্দর করে, সুন্দর করে। ভাই, কিন্তু আজকে আমরা নৌকা ভাড়া রাখলাম না, সুন্দর করে। না, না, নৌকা ভাড়া রাখরা ভাই, নৌকা ভাড়া রাখরা নাই, নৌকা ভাড়া রাখরা, but free promote চলে আর কি। তো যাই হোক, আপনারা আইলে তানরে দিয়া আইতে পারবা। আমার বন্ধু রানার খুব ক্লোজ, কিন্তু রানার সবথেকে বড় দিলে হচ্ছে বন্ধু, আমি ক্যামেরার সামনে মাততাম না, তো এখন তারে আমি ক্যামেরার সামনে মাতে লোক স্যার। ওবায়, ওবায়, ওবায়। না, না, এই দেখো, যখন অপু ভাই আইবা, তখন অপু ভাইর লগে তো টিকটক টিকু করতে আরো। অপু ভাইর লগে আমি করছি না রে টিকটক। তে? লইয়া ঘুরাইলে, ফটো তুললে। এমনি সাইডে যাই আটছি আর কিচ্ছু না। সাইডে খালি আটছস। আচ্ছা, তো এখন আমার সামনে দিয়ে খালি আটবে বন্ধু, আর কিচ্ছু নাই। তো না, না, আমার বন্ধু প্রতি শুক্রবারে আয়, হে লগে আইনো। মানুষ আর শুক্রবারে আইয়া ময়লা টয়লা, মনে অলা বোতল টোতল ফালায়। আয়, আইয়া বোতল ওগুন কালেক্ট করে, কালেক্ট করে দেয়, ঠিক আছে নি? ওকে। ওকে, কিতা কস? ওকে। মাত না, ওকে, তুই আজকে মানে সামনে মাততে অইবো। আমার শরম লাগে রে ভাই। কেনে অত শরম কিতা? আস্তা দিন তো ফোনে ভিডিও কলে মাতাত থাকো, ইতা এই সময় শরম করে না। হ্যাঁ? মেসেজে মাতি বেশি। কলে মাতস না বেশি, না? আচ্ছা, তো যাই হোক বন্ধু, আচ্ছা, তোমার কিছু জিনিস কই, আচ্ছা, তোমার না কইয়া ভাইরে জিকাই। না, সমস্যা নাই। ভাই, ইয়ে হইছে, ও কিতা কইতাম আছলাম। ইনো গতবার থাকি ইবার বেশি মানুষ নি না, ইবার কম মানুষ? এবার প্রচুর মানুষ। বেশি মানুষ? যত দিন যেতেছে, এই জায়গায় মানুষের বাড়তেছে ধীরে ধীরে। বাড়ের, আচ্ছা, যাই হোক, তো এই জায়গার মানে ইয়ো কিলান, নিরাপত্তা ব্যবস্থা কিলান? নিরাপত্তা, মানে এই জায়গায় যে কমিটি আছে, সুরক্ষা কমিটি, মানে কি যথেষ্ট পরিমাণ নিরাপত্তা দিতেছে আর কি, তারার পক্ষ থেকে। মানে এই জায়গায় যদি কেউ ঘুরার লাগে কোনো দর্শনার্থী, তাইলে মানে সুন্দরভাবে ইয়ে ঘুরিয়া যাইতে পারবো। কমিটির পক্ষ থেকে যথেষ্ট মানে কি তার সেফটি দেওয়া হয়। আর পুলিশ প্রশাসন থাকি? পুলিশ প্রশাসন থেকে কমিটির মাধ্যমে এমন কোনো ঘটনা এখন হয় নাই বড় আকারে, প্রশাসনে যারা সমাধান কমিটির মাধ্যমে। মানে কমিটিত শেষ হয়ে যায় সব। কমিটির এটা খুব ভালা জিনিস যে বড় পুলিশ পর্যন্ত যাওয়া লাগে না। তো যাই হোক, আর এই জায়গার মানে সৌন্দর্য রক্ষার্থে আপনারা অবশ্যই অবশ্যই শাপলা ছিড়বা না, কজ শাপলা বিশেষ করি আমরার আফা অকল বইন অকল যারা আছইন তারা গেলে শাপলা এগু ছিড়িলাইন, ছিড়িয়া তেন ওগুদি ফটো তুলইন। ইনোর মাঝে জনিয়ে শাপলা ছিড়িয়া ফটো তুলছে। ফটোটা তো আমি নিছি, ফটো কিন্তু হইব। তুমি আমি কই, আমি নৌকার মাঝে শাপলা পাইছি, কোনো এক বইনে শাপলাটা তুলিয়া রাখিয়া গেছলা গিয়া। সো আমি ওগুদি ফটো তুলছি। আমরা শাপলা ছিড়লাম না, ও ফুলটা ছিড়লাম। আচ্ছা, এই কোনো ফুল তোমার ছিড়া উচিত নাই। ওই বন্ধু, মানুষ কমছে, তো যাই হোক, এখন ও তো আমার মানুষ কমছে বহুত সময়, তার এখন তার একটা ফটো তুলতাম। কজ এই জায়গাত খালি একজন পরে একজন, একজন পরে একজন, একজন পরে একজন সিরিয়াল। তো দেখি ফটো তুলি। সো গাইস, দেখতে দেখতে লগে ভিডিওটা একবার শেষ পর্যায়ে, আর আজকের ভিডিওর মাঝে কোনো ধরনের কিচ্ছু হইছে না, খালি জাস্ট আপনারারে ফুটেজ দেখাইছি সুন্দর সুন্দর, মানে মূলত আমরা আইছি লগে আমরা নিজর ফটো তোলার লাগিয়া। আর বারবারও thank you দিরাম রানারে, কজ হে না ঘুমাইয়া হে আমরার লগে আইছে। আর শাপলা বিলর মাঝে আসলে দেখার মাঝে জাস্ট একটা জিনিস ছিল কি শাপলা, আর আপনারা অবশ্যই অবশ্যই ভিডিওর মাঝে দেখতে পারছেন যে মানে শাপলা বিলর শাপলা ধরে হারাইলাম না। এই যাই হোক, আপনারা অবশ্যই অবশ্যই দেখছেন যে শাপলা বিলর শাপলা ছাড়া আর কিচ্ছু নাই। খালি আইবা, নৌকা ভাড়া লইবা, 400 টাকা লগে ভাড়া, ঘুরবা, ফটো তুলবা, আর ওই লগে আপনারা আর ভিডিও সিডিও করলে, বিশেষ করে টিকটকার যারা আছেন, তারার লাগি পারফেক্ট একটা প্লেস। আর বারবার কইরাম, আইলে অবশ্যই 6টা কি 7টার ভিতরে আপনারা এই স্পটো মানে পৌঁছে যেতে হইব, দেন ওই লগে আপনারা এদিকে যাইতে হইব। তো দেখি এখন আমরা দুই তিনটা স্লো মোশনর শট লইলে সুন্দর সুন্দর, যাতে আপনারা সুন্দরভাবে দেখানি যায়। দেন অন থাকি বারোই যাবো। আর মান্নায় গাড়ি থইয়া আইছে কই, আল্লাহর হাওলা করি, আল্লাহ জানি গাড়ি নি পাইয়ার। সো জায়গায় যাই গিয়ে যাওয়ার পরে গাড়ি পাওয়ার একটু শান্তি। সো গাইজ, আমরা অলরেডি ডিবির হাওর থাকি বারোনির উদ্দেশ্যে মানে ইন থাকি বারোইছিলাম আমরা, বাইক যেন রাখা আসলো পিছে। সো বাইক আনা যাইরাম, দেন হইল গিয়ে ইন থাকি বারোই যাবো, বারোইয়া আস্তে আস্তে বাসার উদ্দেশ্যে রওনা দিমু। আর আজকের ভিডিওটা আসলে আমি তেমন একটা মজা দিতে পারছি না, এর লাগি আমি আন্তরিকভাবে দুঃখিত। কারণ হইল কি আজকে মেইন তো লগে সকালে ঠান্ডায় মুখুক বই গেছে, আর 2 নম্বর লগে ই টাইম নাই, কজ খুবই উড়া তাড়া। আর মান্নার আবার অফিস আছে 10টার সময়, সো এই অফিসও যাইব গিয়া। আর মানে অলরেডি লেট, আর রইদ উঠি গেলে কিন্তু সবটা নষ্ট হয়ে যায়। দেখলাম আমি দুইটা পিন্দি আইছলাম, এখন গরম লাগে আমার, কজ দিন এমন ঠান্ডা লাগছে, আমার চুল এবারে মানে কুয়াশায় ভিজিয়া পড়ি গেছে চুল মাথার থাকি আর কি নিচে। তো যাই হোক, এখন আমরা ও জায়গাতে বারোই যাবো। মান্না গাড়ি আছে নি? দাদান শান্তি, কারণ গাড়িখান এমন ভাবে থইয়া গেছিলাম আমরা, যেন গেছি ইন থাকি আর গাড়ি যদি চউখেও দেখি কেউ নেই, আর কিচ্ছু করার আসলো না। সো যাই হোক, এখন আমরা থাকি বারোই যাবো, বারোই হইল গিয়া ডাইরেক্ট বাসার উদ্দেশ্যে রওনা। তো বন্ধু ঘুরাই দাও গাড়ি। ও আচ্ছা, হরিপুরো কিছু খাইলি না? হরিপুরো কিছু রে খাওয়াইবা। আর জনি যে ডেয়ার দিছিলাম, যে ডেয়ারটা তুমি ওগু মনে রাখিও। ডেয়ার ওগু করতে হইলে কিন্তু আমার 5000 হইলে কি তোমার লাইক হইতে লাইক লাগবো তোমার। 5000 লাইক হইব নি? কোন দোকান? ডেয়ারে দৌড়িয়া তার টিকটকও হারাও তুমি। ওকে। টিকটক আর হারাই। কোন দোকান যাইতাম? কই? হবা কোন ভাবে? ও দে, ও দে। ও আচ্ছা, অনো যাই আমরা এখন কিছু খাইমু গিয়া। ও ভাই, আর বন্ধু, আয় ভাই, তুই আয়। ও তো ও ভাই মেইন ওনার, নৌকার মানে সত্তার। নৌকার নি, তে ভাইর লগে মাতি একটু। ভাইর নাম কিতা? ও, সাইফুর রহমান। সো, ভাইর নাম হইল গিয়া সাইফুর ভাই। ভাই হইল গিয়া এই জায়গার, মানে, আপনার, মানে, কি, কোন র‍্যাঙ্কে আছেন আপনি? মানে, কিতাত আছেন? ভাই, নৌকা মেইনটেইন করে দেন। মানে, আপনি সব নৌকা মেইনটেইন করে দেন। তো ভাই, এই জায়গার নিয়ম কিতা হইল গিয়া, যারা বাইরে থাকি যদি কেউ আয়, তারা সব, মানে, পর্যাপ্ত পরিমাণ সিকিউরিটি বা সব কিছু আছে তো? জি, আছে। আর নৌকার ভাড়া কিলান? মানে, একবারে রেট করা? রেট করা হইলো প্রশাসন থেকে, ইউএনও স্যার রেট করে দিচ্ছেন। পশ্চিম দিকে হইলো গিয়া 400 টাকা, আর পূর্ব দিকে হইলো গিয়া 350 টাকা। ও বায়দি 350? জি। আর বা 400। সো আমরা যে বায় গেছি, ও বায়দি লগে 400, আর এর উল্টা সাইডে লগে, মন্দিরর সাইডে লগে 400, আর উল্টা সাইডে লগে 300। So thank you ভাই, সময় দেওয়ার লাগি। আর অবশ্যই অবশ্যই সবাই আইবা, আইয়া শাপলা বিল দেখিয়া যাইবা, আর অবশ্যই অবশ্যই শাপলা ছিড়বা না। সো গাইজ, আসলে উড়াতাড়া করিয়া, মান্নার অফিস আসলো পুরা 10টার সময়, 10টার ভিতরে তার অফিসো যাওয়ার দরকার। সো উড়াতাড়া করিয়া আইছিলাম, ভিডিওটা এন্ডিং করছি না। So thank you so much পয়লা থাকি লাস্ট পর্যন্ত পুরা ভিডিওটা দেখার লাগি। আর আশা করা যায় এখন থাকি আবার আমার রেগুলার পাইবা, রেগুলার আমার ভিডিও আইবো। আর সামনে পার্থ ভাইর লগর ব্লগ আর দেন ইন্টারভিউ আর আরো অনেক সুন্দর সুন্দর কন্টেন্ট আর। তো সবাই আমার চ্যানেলটা সাবস্ক্রাইব করবা আর কমেন্টো জানাইবা অবশ্যই অবশ্যই কিলান হইছে। তো দেখা হইব নেক্সট কোনো ব্লগো অথবা নেক্সট কোনো ইন্টারভিউ অথবা নেক্সট কোনো ফানি ভিডিও। তত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।